ట్రావెలింగ్ ఈజ్ ఏ వండర్ఫుల్ థింగ్. మీరు ఏం చేస్తున్నారని ఎవరైనా అడిగితే ఆమె ట్రావెలర్ అని చెప్పాలని ఉంటుంది. అన్ని దేశాలు తిరగాలంది. బట్ సంసారికి సాగర్లో ఇరుక్కున్నాం కాబట్టి కుదరదు. అయినా పర్లేదు, వీలైనంత తిరిగేద్దాం. ఇయర్లీ వన్స్ ఏదో ఒక దేశం వెళ్ళండి, ఆ కిక్కే వేరు. గ్రూప్తో వెళ్ళి గైడ్ వెనకాల తిరిగే వాళ్ళని టూరిస్టులు అంటారు. సపరేట్గా వెళ్ళి ఇష్టం వచ్చినవి చూసే వాళ్ళని ట్రావెలర్స్ అంటారు. ఈ రెండు కాకుండా వేరే బ్యాచ్ ఉంది, వాళ్ళని ఎక్స్ప్లోరర్స్ అంటారు. ఎక్స్ప్లోరింగ్ చేయాలంటే బాల్స్ ఉండాలి, లైఫ్లో ఒంటరిగా ఉండాలి. ఎక్స్ప్లోరింగ్ కాకపోయినా అట్లీస్ట్ ట్రావెల్ అయినా చేద్దాం. ఈ ప్రపంచం పెద్ద పుస్తకం. నువ్వు మీ ఊళ్ళోనే పుట్టి అక్కడే చేస్తే నీకు ఒక పేజీ మాత్రమే తెలుసని అర్థం. వీలైనన్ని పేజీలు తిరిగేయండి.